సో ఒక మంచి ఆయుర్వేద చిట్కా ఏంటంటే, చాలామంది ఎక్కిళ్ళతో ఇబ్బంది పడుతూ ఉంటారనమాట. కారణం ఏదైనా కావచ్చు. కొంతమందికి ఎక్కిళ్ళు ఫ్రీక్వెంట్‌గా వస్తూ ఉంటాయనమాట. ఆయుర్వేదంలో హిక్కా రోగము అంటారనమాట. సో ఈ హిక్కప్స్‌తో బాధపడే వాళ్ళు రెగ్యులర్‌గా 1-4 వరకు కార్డమం అంటే మన ఇలాచీ ఆర్ ఏలక్కాయలు రెగ్యులర్‌గా 1-4 వరకు రోజుకు చప్పరిస్తూ అంటే బాగా నమిలి ఆ ఏలక్కాయలు ఆ జ్యూస్ మింగుతూ ఉండడం వల్ల క్రమేపీ వాళ్ళ హిక్కా తగ్గే అవకాశం ఉందన్నమాట. సో అవసరమైన వాళ్ళు ఈ చిట్కాను తప్పకుండా పాటించండి. రోజుకి 4 కంటే మరి ఎక్కువ ఇలాచీ తీసుకోకండి.